안하긴 뭘하네 반갑습니다 총선 승리 못하는 방 누구야 소리질러 리중짝 리중짝 신나는 노래 나도 한번 불러본다 우리는 승리하기 싫어 왜냐면 빚집게 쳐내야 하니까 20년 내내 야당 신세 집권도 못하는 만주당이다 리중짝 리중짝 신나는 노래 가슴치며 불러본다 리중짝 노래 가사는 생활과 정보가 있는 노래 중따기와 함께라면 윤두창 정본도 견제 못한다 행동하는 양심이 됩시다 행동하지 않는 양심은 악의평입니다 여러분